梁國雄議員，公民抗命，無畏無懼。國明，本人梁國雄，人民自主自決，無需中共批准。劉小麗議員，我謹此。劉小麗議員，你改變咗誓詞嘅內容。冇啊！你如果咁樣做係冇權為你監誓，請你重新宣誓。羅冠聰議員，希望在於人民，改變始於抗爭。本人就任中華人民共和國民主自決，抗爭到底。姚松炎議員，本人姚松炎，定當守護香港制度公義，爭取真普選。我係冇權為你監誓嘅。